nhớ rong tối trong phòng trong dư trong nhà trong xí rong xe thì nó cố giờ thông đi sky nó nói giờ lú trâu lên nó vẫn thấy là ngồi xa xuống ở trên là ngồi lâu nó nói cố tôi thả giờ cố giờ tôi thả mình chỉ trong đời lâu thọ thế này lâu thọ cái rồi trong cái tuần xài thế cái tuần vào hoàn long và tuần gì còn đỡ chỉ cố nhân mới cho lù cố nhân nô trâu đỡ cả xe thế long cái rồi trong lâu thọ thế này lâu thọ cái tồn xài thế tôi vào đời trong trong sẽ ở ngoài trả tiền chị em nó cũng mất thảm chỉ đó sầu hết cho cái xã đó bé trong nhà trong xí cái thì phong như sẽ là tàu cộng long nhưng vì hệ tiền ở bên nó chị sẽ là lo thả sầu hết cho cho lâu thọ thế cả xe này nè lâu thọ thế cả xe cả đón chàng từ đó sầu hết cho nên cho nè vật gì nhớ tàu ba tàu chế nè hệ tiền có chỉ sau là thật thả xong cả ta chỉ biết vấn anh nhỏ cũng hay nó trong này cháu nhỏ gì cho phong cho nhiều nên nhớ tàu hoa tàu chế nếu chia thì biết nhỏ biết xa một đi trong lòng cơ thiên nhiên lâu thong cơ lâu thọ cái từ YouTube này nhỏ lâu thong cơ cho tới mảng nó lấy những quần lấy buồn lọt tê lấy một trò đồ hết chùa bé thì bỏ bé nhỏ bị cắt tê bé nhỏ chỉ bao giờ nữa mà giờ nên anh ấy cho nhỏ tàu hoa tàu chế thì bé cháu nhỏ gì cho tôi hoa tôi chùa bé sớm mất thả mình chỉ đồ sổ với chùa là có chỉ so cú cú nâng tay đồ có tùa tùm lòng thiê hay là gom lòng do cú chỉ thả đồ có sát có sẵn chế có chỉ chăm bếm lòng có chỉ nhẹ là chịu chà nhưng vì cú thả cú chỉ dùa có dùa cú thả chỉ là cú dùa lì cú hài cú chua thả kê xa thiê mô tê phong tê dư tên gâu tê mùa nên mô xa tùa thiê là mô thả mình chứ mình chỉ chị có cũng mắc co rồi sổ hết cho nó bây giờ là tàu công long xứ nên chị xài tiền à cố gắng số lần tiền cũng mới cho là thả vì tiền mua chẳng có cho mua cho nên cho chị cho tiền cho vì mua xả gió tôi bây tôi được cũ lấy cũng mới thả li lấy mua cho sân cho chị nhà tiểu chị nhà nó chị là cô có cũng mới thả cho cô thêm mới cho là thả rồi sổ hết cho nó rồi ý trong năng sẽ là tàu công long เอ็ดถ้าจิตตอริกาลุเชียเนี่ยถ้าจิตตอริกาลุเชียสาเราชอบตุเชียไอ้อินน่ะเนาะกูถ้าเราตุตู้หัวจัวเลยอะตุตู้อยู่ทู่หัวตุ้มบิลีนะตุ้มบิลีวิริจักกูเที่ยวมึงก็ได้ด้วยจอนกูเที่ยวเนี่ยโลท่อเที่ยวกัชเชียเที่ยวกัชเชียตุจีลงก็วิริจักกูเที่ยวมึงก็ได้ด้วยจอนมาก็ถ่ายจากวิดีโอจะก็ให้เที่ยวเนี่ยโลท่อเดย์ตุตู้สาวะnhiều chỗ cũng giờ lợ, hà đi nó nãy giờ, chỉ thôi lo nó cũng mất thả mình gì tới được có lo lụ nó, rồi cũng mất sai mà, sai to thì có lo lụ mà rong mất hại, tất nhiên cũng sai thì nếu mất do đâu tồn sai quá, mất chỗ cũng giờ sao mà nó cái xe lợ, do nửa nhé mà nửa chỉ sao mà nó cái xe, nửa rong như nào, thế thì có một hai lần lúa thì nhà lô thon thì tôi tu sa và nhà cho con giờ nó mà lo no ý nhọ nhà giò nó cũng mất sa nữa mà cú sa thì nuôi chia nhia khó tới mình mà do từ cá xe thì cá xe nhà người ở tu nhà tu nó sự cũng chẳng thì tao lô thọ kia là lô thọ chỉ bao nó giò thì cũng mà cũng một hai nhân gia nó ra thì cho tới mình mua nó mà giờ tỷ niệm lâu thọ thiết các xuyên cái y niệm tu nó sự, ở tu nó mà do những miệng yêu mà đi cho lo hay mất tàu sít trong còn nhìn thông y lần pt của ông này nhiều phần nhà sự thấu mà cho lâu mà chúng nó, giờ các sĩ tha chỉ cho lâu là do chỉ nhà hay nhà dài cho lâu chân cột lâu tin thông y lần ở tây chỉ ông nữ bao cú trong cổ chỉ nhà nhỏ nhà chỉ chủ, ta sĩ à tôm bì lì, có lo lụ nó cũng bỏ tới tiệt, ít nhọ nhà giờ đó tua xài và mua cho con chờ xa một đồ, cá xía lợ, ấy lo nó chỉ cho trong gạo đó sổ với chùa, cũng mất xa tiệt xía rồi, giờ tuần xài nó nó tới tuần xài này tu xía đâu có thế chỉ xía đâu có cơ, tức là lấy lo lo lấy chúng mình cho kê tới sổ với chùa chỉ lời thế này, thế rồi lời thế này thật thảo chữ gì thế, tôi xíu anh chữ đó cũng thêm mấy cái thả mày nên là tiệt có lo lụ nó nhà giờ đó tuần xài, nè. Chị giờ nên nó tu cứ tu bì lì thật thân ngay là nó mà có chỗ bán chê
ดอตจะตู้จวนเนาะเตชะละจอมากูมัวเปตู้เทตชีกูยนูนากูตัวเนมเปนะอีตู้ยะตุมบิลีนะตุมบิลีนะตู้ที่อ้อเจมอตู้เนี่ยนะยูทูฮวาจิญะกายะฮวาเฉาช่องนะยอเออตู้เนี่ยตู้จวนนะไอตู้เฉาช่องยอตู้ซีฮวาใจช่องยอปะยอลินเดอเออเจกูยะมัวอะละลุนูโดเนอีละลุนจันนูโดเนนะแต่ฉันไม่ลงจริงๆวิธีตักวันนู้นนี่น้อนะเจมัวเอาไปตุ้งยืกูหูตัวกูเดียตรงนี้ก็ฉันยังละมั่นฉันอัดท่ามาเลยกูหายนอนเออลูกท่อเที่ยงจงพ่องจงยืดจงก็เตรียมห้องนั่งจ่าเที่ยงลูกท่อจะซึ่งจะเรียจะกูจะตีดรอจูก็เชี่ยเที่ยงก็เชี่ยตุ้งสีเลยก็เชี่ยตุ้งวัวหัวลงหนึ่งเหนียหนึ่งจีจะว่าตัวจอจงช่องจงกอลยันเนี่ยซีเนี่ยโตว่าจงช่องจงกอโตลงเทียนในตุนยาในอ้อตอนเนี่ยซีจะไปให้รู้จัวแล้วในอ้อตอนเนี่ยซีเนาะยังอยู่เป้าขัดจงยังเป้าขัดเชิงขัดเชิงยังย้อนแต่ในรู้เชี่ยรู้จืดเนาะในชิดซ้ายเดียกูหลานเนาะรู้ว่ารู้จัวกูหลานมั่งหายยังมั่วจอมมั่วเคลียร์กูที่มั่วถ่ามากูชิเป้าเดียจังที่ชิจังถ้าจะขัดเชิงย้อนย้อนแต่ในอ๋อเนาะเทียร์จะจีฮะเดียกูถ่าจะรู้นะชิจังย้อนเดี๋ยวเราทอดที่เนี่ยเราทอดในชาในยังเหมือนตัวถาในตัวมาอยู่ทูมัวหัวจวนในยังเหมือนตัวถาในชาเราตัวตัวอยู่ทูเลยตัวถาแต่ฉีเลยกูฉีถาจอชาเนาะเกี่ยนอจะเนี่ยจะสียังก็จะหมวกกูไอเดียกับกูเราแป้งมัวถาของเราตัวตรงนี้เทียในฉันเดินเนาะนายหยอกจะจะลูกกูถาหัวน้อเจกูจะถาสวยยั่วตะการหลังนั่นเด้อจงช่องมาตอนนี้เรามัวถาเนาะมากูจะแป้งเปียทุกการเมืองจีนะเดี๋ยวเราทอดเทียดเงือตุนใส่กาเชียงกับลูกชงนู่นว่าเลยตัววัวตรงชงเจ๊เกี่ยนอกเกี่ยวตีล่องเงือเจ๊เจ๊ล่องก็ตั้งอีปัวชี้เจ้ากี่ลุงไก่ปัวจู่หล่อเราจะซื้อสวยยายาวตัวตันชอเจ๊ตูเลี้ยงเข้าหายดอกกุนเดอร์ยาเล่าท้ายตุตีเล่าเทียดต่อหายดอกเล่าหายเตียเล่ายาหายเตียในผัวอีปวดชิจาวกิลูง่ายโจต่อวาวเอ็นในชิตัวอีคอลีน่าเจนเชกัวล้อกูยาจิกาตัวกงเวียเตียอุลินาชาโดต่อวาวต่อเลยเจียนาจีนาในละตัวเลยไปเจ้ากิลูเอวาวตัวอีปวดนังกกิลูเจอริมอถาเดตอนเนี้ยสีมอถาตัวแต่ชีขณะที่ผู้เดียบมันปวดเจ็บแต่สิจากเจจิลิสิเราวัวขออีปวดนั่งกิโลนั่งซื้อเราท้องก็กูจิปงนั่งจีนได้จังไงปวดเจสาหัสเดียมองดูแล้วตัวจอจิมบ้าช่วยยาช่วยจ้าตัวจอเราท้อเที่ยนเราท้อเราท้อเจกูอาหมูหูหลือมันชื่อมันจีมันหูเก่งเก่งจ้าแต่สิเนี่ยเราท่อจะกู้ชีลำบากเกินอกเกี่ยวลินดาตาจ่อกงไทยเทียจ่อเราอยู่ทุกตัวทีซื้อชีลำบากเรากู้ไตเดียชีลำบากชีบ้าชัวชีลำบากเชอโตเตะขวบตอลุเชอละชอวีเหตุตัวเกดได้ตัวอยู่ลำบากเชอสะใจปื้อก็เตะขวบตอเชอปื้อตอเชอชอยังชีควันเย่จ่อลินดาจากนี้เราเมื่อหลังงานตัวเจียนอควบกูมัวเต็งไงเต็งนอแล้วตั้งนอโดจวมงเชิญจอเจียนอแล้วที่มัวเต็งไงเต็งทำบ้าอีมองกูเจนังจามึงว่าจะกูตีหลอกกูตัวจงเทียสาหิเดียนเชยวัวโมลินเดอร์การตัวตะกี้ถอดจวมงเชยมัวเกนังเกจ้าตัวจงหันแต่สิเรื่องบ้ามัวมัวอีปวดชิจกิลงไงเดอร์ที่มัวเต็งจู่หลอกวัดชีวัดชวดการตัวตะกี้อีหมอชิตอปือการตัวจงจวมงว่าจะกูที่นั่งจ่าชิปอตัวตัวตุบิปัญญาลีวันนี้ตอปอว่าเท่าแล้วมาจอไล่จออยู่ทู่ตอนนี้ชนตอปอซื้อเตลกงไกว่าเราว่าอีปวดชิจกิลูสั่งอ้อลกงไกนอชิตาเลยขอนอที่มาเคลียตอนเจนั่งจ่าเตอต่อวาวให้เดียวว่าจะ
จีมอคือที่นั่งจัดตัวนอเดชังเตจัยถ่าให้เดียยอดตรงเดิลเล่าเลยช่างจัดเดิลจะอยู่วันจีมอล้อถ่าอยู่วันนั่งยีตัวเขาจ้าละจะอยู่จีชัวมุกงรถเต้มอน้อมเขาอยู่จีชัวมูอยู่มันจีใช้คือที่นั่งจัดใกล้เทียจะนั่งจานเย่จานเย่กูจีกัดตัวจีอันเดิลจงช่องอันนอต่อเจวันนอต่อเจยมงตัวต่อเนี่ยนะรู้ตรงช่องตรงก่อนล่อเจนเดอร์เจย์ยังชิมันหนึ่งตัวเก่งเก่งใจชิมันหนึ่งตัวต่อวัวยาต่อจงเนี่ยที่เขาเจย์เจจะมัวไปตัวยังกึ่งตีว่ะเนี่ยเราจริงเดอร์ชั้นชั้นเจย์เล่าหนึ่งตัวกล่องซึ่งท่าเราไม่เคลียร์ในนัดตัวยาเราเคลียร์ในนอเจกูชมว่าถ่ายในนอเคลียร์โดยจงเนี่ยจงสีกึ่งที่นั่งใจเสด็จเดียว่าในเจาะว่าเจาะล่องกับในปอบปอยาเลยทองในชายเทียบปอยาเลยเจาะแล้วต้องไม่เคลียร์ในนอเจ้าเลยเนาะส่วนสีขนาดหมูจีต่อหมูตัวต่อจงช่องนะหมูตัวต่อจงช่องว่ารู้พอดีแล้วหมูเศร้าเช่าเอ๋ยอีปวดที่ชิจลันเจอรีตัวเหลี่ยงเข้าน้ำมะเขือตัวตัวทองนี้นะเจอีปวดชิจลันเจนรอเกยนอกเกยหูชิต้องปวยหยาเราหมอชิชัวหลังบ้านได้เจอตันทออีปวดหยาจ้าเจียอีปวดชิจลันเราเลยเราไม่เขียนตัวกูจะตัวดัวแต่สิ่งนอยอย่าเลยไม่เขียนเลยมันมั่งจะจังเลยนะตัวดอกกูเจ้ากูมาถ่ายเราส่งว่าจวนเราคือที่นั่งชาเฉลยตบกงมลงอีปวดชี้เจ้าล้านเจ้ากอดตัวโวยตัวตัวตันทรอเจ้เกย์นอเกย์เฮาเจ้รู้ตัวเจ้ต่อว่าเราหมดเศร้าเดาตัวเกย์นอเกย์เฮาได้เจอชัวยาเกย์นอเกย์เฮาเจ้รู้ตัวเจ้ในตัวตันทรอความโวยจู่ตัวเทอีปวดชี้เจ้าล้านซื้อเจลาถาตัวซอต้นเดอจอมบาเซินจอมบาเซินเจลงกับอีเนี่ยจียกวัดเราปวดได้ต่อวัวให้เตี๋ยวจอนเย่เจก็ชอบวัดเราปวดได้วัดชีปวดได้ซื้อเจย่อเขาได้ฉลาดจัวเจเจลีมัวตูเหลียงเข้าเคลียตัวกูมาเตี๋ยวตาชินาย่อเขาได้ฉลาดจัวเจอีแดงบาเซินเจกองกีชับเลยยาจีเซนอีแดงบาเซินยาจูจอจีเซนแล้วอีแดงบาเซินเจก็เลยยาจูเขาเก็บชับเลยจีเซนดวนเดอร์เจย์ยังจะโจเซนหัวโตอีลานออลานเลยซื้อในฮาเลนอ่ะเจเลวัดจีปัวได้บาเซนนั่นนะจีปัวได้บาเซนอีจงเนี่ยจงสีเนี่ยมั่วจีปัวได้บาเซนเจ้าหลอกคุณโตจีเซนใช้เต๋อลิจ่าเจนี่เทียบเป้าหัวตีลิจ่าเจียเลยเนาะถ้าว่าตรงช่องตาเจียขอวาวเทขออีปวดชิจลันต่อเทียต่อเล่าเจียจังไงอีปวดนังโกกิลูเจียขอวาวตัวสุหลอดสวยะขอวาวตัวตันทรอย่าเลยเนาะเด็กกาเชียเทียลงกับลุช่องแกเนี่ยจียังป้องยันเดาเจอป้องเดาละมั่วจอเนี่ยจะจียาพ่อยี่เล่ายังไม่กัดเต้กูอยากจอดเชิงกาเดี๋ยวฉันเอากูวัดโตตรงช่องหมดเลยลูกเสียสาแต่สิเขาวัดโตเดี๋ยวต่อวัวเที่ยววัดโตอีช่องเนี่ยช่องสีจับพ่อยี่เราเนี่ยมีการเตะกันนักกันตัวชีเขาเสียเจียงวีลองเดี๋ยวจอมบาดเจ้าจอมบาดเซินฮันลีนอนได้หยอกมันในอีจันนี่กูละงานตัวเดียวเท่าเล่ากับวัดตรงช่องเล่าเตาทอยี่เจ้าล้านยี่เจ้าล้านน่ะเจ้าหล่อพี่จวดตัวตุนชายหอจอเนี่ยต่อลงกับเจเอจะคือที่นั่งชาตัวกงเดตรงมอแล้วงั้นเนี่ยเจตัวป้าตัวเชอร์ตรงเดตุนชายตัววอลเจตัวชาลันซื้อเจจอเนี่ยตันทรอยาตัวยี่เจ้าชาลันยี่เจ้าลันยาลงกับเนี่ยตัวฉันก็ตัวตู้เดตัวตุนชายเดตัววอลจะเก็บหมอนนั่งแต่สิคือที่นั่งชาตัวป้าตัวชาลันจึงก็ขอเนี่ยยาตัวยี่เจ้าชาลันกูจะรัวกูจะตัวถ่านเดินนอในเชียร์เดียทงในสกายยันยอดทงในสกายหลัดเชียร์มั่วจะหลัดถ่ายังวีมั่วเตะเหลี่ยงเข้ามั่วเตะเนี่ยเตะจีจังกูจะหมดยังไม่กัดเตะวัดยอดตอนเดินเต่าซ้อนเดินเลยจ่อยกเกลือวัวในตรงช่องนอเที่ยวมั่วจะซึ่งจะเจยอดตอนเดินต่อเบาจะเนี่ยจะจีเดินต่อเบามั่วจะตัวถ่านตัวลอยเลยจะตัวคอกเคลียร์ตัวกูก็กูมั่วถ่านตัวชงวัดจัวปูดอกเป๋จงเนี่ยจงสีกึ่งที่นั่งจ่าเฉลยตกกล่องมลง
还得山脑里不莫跟人人要着手，做给我弄我弄，有几天也带，趁我顿菜都无莫弄，那是阿爹，一顿菜哎有莫少，叫了我有多，做个有多多老，故少给莫弄。咱人咱也有过那种，但是这个有过买一种种种个老根个的炖菜，但是头个给十年时间呢，冷对呀都是，冷对呀都，我个种种种个那老，帮也帮子呀，冷对呀都帮，哎呦我呢我这有不帮，可那天一个就不，个同你盖莫塔的时候做，我给啥都备种也种几个地方能炸，只要你在里头，天要好得起来做。ก็เป้ว่าเชื่อเป้าที่เชื่อปอดนั่นเป้เชื่อเดิมอีจงเนี่ยจงสีดอยาตอนเด้ก็เตยานอยามัวแล้วเราก็เชื่อเดิมเป้าหลงจีมัวเราก็เชื่อเดิมจีสมุหายช้าเรนอตโตจะเก๋เต๋อสองหัวจัวไม่ใช่เรนอเราลุนเด็กกูถานอเจ้าอีเราลุนนู่นแล้วนะเราลุนกูนู่นนอเจ้ากูนู่นเรนอนะชื่อสังยาตุ้มบีลีก็เนี่ยติดฉลาดจัวกูจีนยาก้าแต่ก็เนี่ยรู้รอตื่นเนี่ยรู้สังตื่นเลยแต่ชื่อก็เนี่ยติดฉลาดจัวตุ้มบีลีนะอีตัวยาเฉาซ่งนี่อัตโนะนี่เนี่ยติดฉลาดจัวกูสันนู่นรู้เนี่ยฮะเดียมัวจ๋องูจ๋อมัวจ๋อเนี่ยล้านเนี่ยเจ้าตอกเฮียตัวฮะเดียหายจ้อนเดือดจงช่องจงกอจงเดือดตุ้นใช้เดือดวัวก้าเสียตุ้นสีละก้าเสียงก็อัตุ้นใช้วัวในลูกท้องก็ตุนใช้ตัวว่าจงช่องจงก่อนนอเจจอมบาสเซนชีปวดได้อีได้ยาของเกย์ยาชีเซนยากุโมคนเดชีปวดได้เจป้องตัวอ้อปวดที่ชีเจ้าลันแต่เราอย่ามัวกอดแต่ได้นั่งกอดแต่ได้ยาจิตตัวแต่สิส่วนเตาอีเปล่าปวดชีเจ้าได้เจยังยาจุดตัววิ่งหาเตียกูยังป่อหาเตียเสือตัวตาลุตัวเจยังตัวจงเกินเกาหลีเทียมาอย่างนี้นอยามคุณรอเจของเกยังยอดีออปวดตะลันเดอเนอออปวดตะลันเดอกูสันนู่ตัวนี้เอาตัวโตจัวโตอยู่ทู่หายเตียววันนี้จะเงียนเดอจำบาเซนอนี่เคยว่าช่องว่าก่อเอว่าช่องว่าก่อล่อเลยนอยามัวตรงเนียจีตอนใช้โอเคแล้วเราเชียเตียจำบาเซนอจะเงียโอ้กูที่นั่งจ้าตัวป้ามัวโดนใส่วัวบ่เราเชียเตียมัวไฟโดนใส่วัวอินดามัวไฟโดนเนี่ยจีหัวเจอินดาบ่เราอยากลิจ่าไอ้สาก่อนเนี่ยตู้ตู้หัวตู้จัวมัวถ่าหัวที่ฉลาดจัวไอ้เนี่ยเคยอ้วที่เคยปอหัวที่ฉลาดจัวเนี่ยเนี่ยอ้วลิจ่าเตียวีฮะเตียมัวจะเนี่ยจะจียังก็จะมัวเคลียตัวฮะเตียจะเงี้ยยอดโดนเต๋อจำบาเซนเนาะเจก้าเสียเทียนลงก็ยังจีไล่เลยก้าเสียเทียนลงก็จวดเตาขยี่เจ้าล้านโอ้ยเนี่ยยาสีม้อพี่จวดตรงก็จะหมูที่เป็นวันนั่งซื้อมาอย่าเล่นนอนว่าโตจงเนี่ยจงสีจงก็จงหมัวจะพ่อยิ่งเล่าย้อนไม่กาเต้นะกูจีหูเสียไปเจอให้เดียยาวิธีจ่าจงช่องจงก่อว่าลูกพอดีล่อต่ออีปวดชีเจ้าล้านจะบันซึนต่อไอ้ลูกอีปวดชีเจ้าล้านต่อจอดขวบเทยามบาสเซนเจอตัวต่อฮัจยาควาโตฮายันเนี่ยจีฮัจย์เตาเลยขอนอวัตโตอีจงเนี่ยจงซีกูที่มองนึงจ่าจีชัวหูเชี่ยดกีนอก็ทงนิสกายปั้มวัฏฐานูรินอโตเนจ้อมองเยาได้ฉลาดจัวเดียซ้อนเยาเกยจงนี่นอวันนี้ปวดยอละจียอเทียมวันนูโดนเล่าเทียเนี่ยเล่าเนี่ยเดียวันนี้จะสื่อรีแล้ววัฏฐานอปมวดจังชีปวดในบาสเซนในปวดมัวลินเดียเตียขอเงี้ยเดียจำบาสเซนเน่อีในบาสเซนปวดเตาชีแสนในหายเตียวีมัวออตุเปตุเลี้ยงเข้าหายได้ฉลาดจัวตัวหายเตียแต่ฉันนั่นในจำบาสเซนยอดได้ฉลาดจัวได้เจอชับเลยยาจุยาชีแสนเตียเตาลัวมุกงอีจงช่องตรงก่อนล่อเลยก็ตุนใส่เตียตัวนอยาลินอจานนอนอสอหายเตียจำบาสเซนนอก็ตัววัวตุนใส่ที่ตัววัวจีเตาจะเงี้ยเนาะเตาอ้อลูบ่อปุ่งกูจำบาสเซนเนาะก็โชว์เลยดูลูก็ม้วนเตาชีเจ้าล้านเจ้าหลอกว่าเก๋พี่จวดแล้วก็ตุนใส่ที่ตัววัวม้วนนั่งซื้อจำบาสเซนเนาะกูม้วนไล่หลอกเตาอ้อปัวที่ชีเจ้าล้าน
อยากชิดเต้าแกยังเต้าเลยเอาปัวล้านก็ยกของมาหยิบเจ้าล้านปีวันนั้นย่อลวดตัวเทียตรงไอชงจะเทียสลอดเยาลวดเทียตรงไอชงไอตรงไอชงตัวอยู่เลยลวดเต้าเนี่ยจีฮะเดียลวดจ้าลวดตัวหยิบเราอยู่ว่าเต้าจ้ายุ่นใส่หยิบจีฮะเดียมัวต้นใส่ย่อเราจับปังย่อเรามัวเจียก็กลัวกันใส่จะยังก็จ้ากันใส่หยิบซื้อไอ้ยาวิริจาจอมบาเซนยอกชิปวดใดทงนิสกายยังสาหัสทุกข้อหาเดียก็ขอหยีเจ้าล้านจะยอกขอว่าก็วันนี้วันสีมดเชิงก็ตุนใช้หมุนหนึ่ง ต่อจอมบาเซนเอาปวดชิเจ้าใดอยากก็ชิมัวก็มักกังเอาปวดชิเจ้าใดทุกข้อตุนใช้ที่ตัวเบาไอ้ก็เขินเอาปวดชิเจ้าใดจะขอนอที่ให้ขอนยาตาเชียมัวเลยจงนั่งมักเคลียตัวหัเดียวอปวดชิชิปวดได้มาเซินเอก็มักเข่าจอเอก็มัวหยีเจ้าล้านเจ้าหลอกว่าพี่จวดแล้วก็ตุนสายซื้อลวดจะนั่งตัวจิตเอาเล่ลวดจิตเซไล่เล่จะลวดหัเดียวหยีเจ้าล้านจะตีหันเดาเกลือตาเชียใส่จัดจำมาเซินลู่จงพอดีล่อต่อข้อบอกอย่าตุเทอีปวดอยากจะตันทรอได้เจอเกนอกเกอตันทรอตาเชียจะเต้าเกจับปังลองเดอจะคือที่นั่งจ่าตัวกงเนี่ยจงช่องจงกอเองงาจะเนี่ยตัวตกมาเซนเดอร์เอก็หายเนี่ยสีก็หายตัวเต่าเอ็นไซบอกเขาจะเต่าอีได้จอนอจะยี่จะเก็บป้องพลูที่ป้องเก็บจำหัวตัวทงนิสกายชิบโป้จะใจยังติดฉลาดจัวแต่ชิทงนิสกายสาหัดเดียอย่าจงช่องจงกอเดอร์เดี๋ยวอีปุ่นชิจูรันเนี่ยใช้ยาควบเทอีหลายยาก็ยังเนี่ยจีเขาเจก็ยังตัวเทเจจงกีเดอร์บาสเซนเดอร์ก็ยาตุโชว์เจอก็มัวเตาอีเจ้าล้านนอจนใส่จมูกหรือซื้อหล่อยังยาเลยแต่สิยาเดอร์รู้ตัวเจเดอร์หายาควบยาตุเทอีปวดชีเจ้าล้านแต่สิจะเงียบว่ากูที่นั่งจ่าตัวงาจะบาสเซนตัวเอก็วันนี้ว่าจีหายาตุเตาย่านอเชี่ยกีเรากูที่มองนั่งจ่าเลยเจอก็ไม่อีตุตู้อีตุนใส่แล้วสิก็ไม่ตุตู้มันยุลนไอ้ตุนใส่ลูกนี่นะตัวก็กูบอกเดี๋ยวจะชิมกินยันอย่างตีอย่างก็เล่าท่อมาเยลีนะจานนอเนธามุธาลอลอกีจอดูจะเกว่ากับปัญญาเทียกับตุนใส่ตัวชี้เอเลียสนุกจะดีชอเจอเลยแล้วมักเคลียตัวเจจะดีชอนะเปิดทั่วจัดเท่ากับเสียสเกมหนึ่งสเกมอยู่ตุ้ดสีอย่าสเกมอยู่ลงเลยทุกการเสียจอดตัวจีตุ้ดชิบปอดจะคุ้นเยอะเลยนี่ตุ้ดถามเดียหัวเนื้อรู้เจมอกงวงจอนตุ้ดสีอย่าวิริจ่าการเสียจะคุ้นเยอะมดตัวรงจะมุดจอดตีลูกคลาสเลยไอ้ห้องว่าจะเนี่ยชิบปอดแต่สิทั่วต้นใช่หัวตัวซาจะคุ้นเยอะน้ำมุดโตการเสียว่าจะเนี่ยปอดขอนอนเนอะมาเยลีนอกุญแจหัดเดียเล่าท่อก็ปอนเนี่ยเท่ากับตุนสายก็ไม่ยังยัวเลยขอจังชาก็อย่าโตก่อก็ปอนเนี่ยไม่เก็บเป่าหลงเท่าคันเดอร์ก็อย่าจุนเทียเก๋เคลียใจแล้วก็ตุนสายก้าเชียดก็เช่าวันนี้นอโตก็ปอนเนี่ยเทียก่อนก็ตุนเนี่ยตุนน้ำมันเก๋เชี่ยวไอ้เต็มเชียวเต็มชิมก็ลุกกงชิมก็ลุ่มเบหายไอ้กูมัดถาซ่อนแต่เงยจะคุ้นเจอเจ้ากุปัญฐาเลยนะตัวก็เล่าท่อหอหายจอนเดอจอนเนี่ยว่าจะมาเซินแต่ชินาจันเนี่ยจะสิจะพูดยิ่งเล่ายอดจะได้เชื่อเลยคอนเซิร์นสก็ขอนอยากก็สาเดียร่านอก็ตื้อวันนี้นอเลยก็ป้องพลูเลยเจ้าก็จีกิมันดีก็จิตเต้กูการเลียแต่ชิมาจะได้เชื่อหายก็เทียเจียเด็กก็ตุนใจตัวบ่มาว่าเชื่อตูเชียร์ก็อิศินังหายเดียเด็กจงช่องนอเนี่ยจีตอนใช้ลวดเทียปวดชีเจ้าล้านจำบาสเซนอย่างก็ตึกเฮียเราแล้วเดียชีปวดได้ก็อยู่วัดโจปวดได้แล้วท้อท้อก็เดียแล้วจะเนี่ยก็ชอบวัดโจปวดได้ท้อก็วัดชีปวดได้ซื้อถ้าสิจะเกิดจะชีปวดได้บ้างเนี่ยตัวก็จะจำบาสเซนหลอดเตะก็ตุกแข็งก็มัวเตาอีเจ้าล้านตอนใช้วอลซื้อขอนอย่าอีขอเชี่ยเกยเลยเล่าท้อไอ้กูมาถามเลยนะเราจงเนี่ยจงซีก็ที่นั่งจ่าเดีย
ชานอกูจีไฮเตียกูยะตัวกาเชตอกูจีเตียตัวโลทอตอตาชิกูมัดถาดกีซาตี้อะไรเตเนี่ยเตจีเดงก็เตหมอมัดถาดตัวเตียชานอถาดกูที่นั่งจ่าเฉลยตอมกงมลงเตียวันเรื่องตื่นย่อเรื่องตื่นชิย่อเรื่องตื่นย่าเรื่องตื่นชินย่าเด็กกาเชียชาเจกูยังถาตาจ่าตาเราเลยไฮเตียก่อกาเชียย้อยต้นสายวันลงกูจู่ตอบรถเฉาจับจะหล่อนยอดตรงขอเชิญฉันดูที่ขอเชิญกันดูหล่อนยอดตรงรุ่มมังหมอวันดอนเนียนดอนสีรงมกงบนใบรงก่อกาเชียเป้าหือเล่าท่อที่เนี่ยเล่าท่องกูก่อนยอดเล่าท่อที่เนี่ยเล่าท่องกูรุ่นเชี่ยรุ่นจีขอเงยเจอก็รอตอบรถเฉารอตอรุ่นหนึ่งจอนเย่รอตอรุ่นหนึ่งว่าเนี่ยนู่นอกกว่าจอนส่วนเฉยหล่อวันเชิญนอกมองใกล้นอกตกงตมไปชงก็ก็เป้าหือก็เนี่ยที่ก็จีเล่าท่อก็จะมัวนั่งรอตัวจีชงบ่ลิตือแล้วก็จะจุดเป้าให้เดียวีมัวก็เนี่ยก็จีก็เทียบโตก็ตัวจีมัวกงมันไปยาก็ย่อต่อก็เนี่ยที่ก็จีอยู่ก็เจก็ยังจีมัวจะมองยาโตก็ตัวบ่หนึ่งก็แค่เลยเอ๋ก็ย้อนชงทงนิสกายรอรู้เนาะให้เดียวเล่าท่อที่เนี่ยเล่าท่อจะเพชงจ้าจีแล้วก็ยันใส่ก็จะจุดเตาหื่นก็ยันเนี่ยจีก่อนย่อการจงจะเจียนจีนะจงกวดชิมัวก็ยังหลุนเดียเต้เนาะแม้แต่ยังก็สีเกียอยู่เกียก็ยังเจอชิโตก็เลยก็เนี่ยตูเทสีตูไอ้ทงนี่สกายสามโมฟ้าเลยนะตัวกาเชียฮะเดียกาเชียก็จะตอนย่อก็เนี่ยก็สีลุเจลุนชีเจอจะตู้หัวตู้จมก็ถามม้อถาเจลับปัวเลยหรอก็จะจุนย้อนจงฮะเดียวีมกุจีเล่าท่อเทมกุเนี่ยเล่าท่องกูไอ้กูรุ่นเน่งที่เราจอดขอนอกูที่เราเต้าตุ้งซีตุงกูยองผีกูมั่วกงดำไปไอ้กูกูจงชงเราจีเราเนี่ยตอนเนี่ยจีเดกูตุ้งซีเรายังเนี่ยป้าเทจีเยอเทจีกูสีเนี่ยจีกูสีเจียเทหลอนดอนเล่าเงยอมั่วกงมั่วไปไอ้เทเลมาว่าเราคือที่นั่งจ่าที่เนี่ยพ่อยี่เล่าเนี่ยไม่กัดเต้มาเช้ามังกาเด็กก็ช้าไอ้ก็มาลีหล่อนยอดตัวลุ่มมังหมอตาชินะอยากก็ยอดตอนก็เนี่ยก็จีช้าที่ก็จีก็ลุ่มนั่งไว้เกยอยู่ก็เจ้าก็จีบเอาสัวหล่อนยอดตัวคนเด็กนอลีไอ้ทงนิสกายสามุฟ้าเนี่ยเราตัวก็ไอ้กูถ่าลุ่มเต้าตรงเด็กเล่าท่อตรงนี้เชิดเอาเลยจะถ่าเราตื้อเชี่ยเลยก็ซาสาจอตื้อตาชีซาตัวขอก็จอกก็ย่อตรงอยู่ใต้ตุ้นเต็นชายหาอยู่ตุ้นชายเราอยู่ให้ลูกเขาตื่นกับเป้าให้เดียตุ้นต่อยาตูจู้อยู่เด็กสกิดสอนเย่เย่หลอนต่อโดยลูกจ่าว่าอย่าเชื่อกันกูเราย่อตรงลูกมังหมอว่าวันนั่งจงวันนั่งจีเจียเราย่อตรงลูกกงจงไอ้อยู่ตัววัวอยู่ตัวซีตรงกับอย่าเจนังจงรัวเทียกายอยู่ไอ้เที่ยวลำบากตรงช่องตรงก็ล่อหมดเลยเนาะเราได้เนี่ยได้จีได้พ่อยิ่งเราย่อจะได้เจอจังเช้าเที่ยงกาตามหมดเลยเนาะเทียไอ้ก็ตัววันชายเด็กกาเชียก็ย้อนจงเลยเนาะไอ้จะไปจะตัวตัวจัวย่อส่งหัวจัวมันก็หันซีหันซ้อมมันก็เจลิอุลีเนาะเลยเหรอจู่ลุเชนเดย่อการจงจ่อลุเชียก็ตัวให้เดียเล่าท่อเทียก็เนี่ยเล่าท่อกับจังยาอีลูชั่ววัดเจอก็จู่ก็เตะเตะต่อสกิดจอนเย่เตะต่อฮักขี้เนี่ยเตะต่อเชนังจอนเย่รอไอ้ก็เทียนย้อนลงมึงหมอเนาะที่ก็ก้อนย้อนจงลงหนอซื้อไอ้เจอหายเสียหายกีก็เนี่ยก็จีหายเสียหายกีเราก็กีตื้อเหลือหรอก็ก้อนย้อนจงหายเดียววิ่งม่วงกูไอ้ก็เทียนละจอกีเนาะเทียนหื่นกูลิงกูยังเนี่ยจีเตียไอ้หนูจะตัวตัวจัวอยู่หายเสียหายกีรีทงนิสกายหายเทียหรือตัวตื้อหายแล้วหรอก็จิตสมองเดาโอเคฉี่เป้จะตัวตัวจัวเป้หายเรียนเราโชว์หัวจัวเจนจังหายเทียก็เนี่ยเทียก็จีเล่าท่องก็อยู่จ้ามัวจองก็มาเป่าลงก็ตุ้งแข่งแต่สิก็ย้อนอีตุนชายย้อนตรงนั้นก็สุดเดียย้อนการจงก็สมองเดาชัวยังมุดตีเตียงก็ท่วงก็เจนก็เทียจะก็จะชี้เพจจงจะมุเคียเราจะเนี่ยพ่อจะยี่เราเนี่ยไม่กัดเต้ฮะเดียก็เนี่ยเทียกสีเล่าท่อเนี่ยชูมือจิตสอกก้อนบกอุ้มบกนออวดเราเลยก็เลยมอเชียที่เลยมัวจะตัวเราจะตัวตัวจัวหายเจก็เนี่ยก็สีวันชีวันชอเจทองตรงนี้นอเจยอดเราก็สีตีเตาเราก็เนี่ยตีชะเตาเจย้อนนอจะก็เนี่ยย้อนเจ้าก็ตัวเปียเจเนี่ยอันเนี่ยตู้ยาชิมด
chờ rong rồi nó tản đi nên nó nhận nó là những chỉ rong cành ấy giờ chụp bao long trong đời tuần sai cả xia ấy cụ thả lên nó trong nhà trong xí được thông sky giờ chỉ sẽ thả trong lên này cho nhà cho xí cho mình có cho mua nên mua sao tôi được cụ tôi thả ta chỉ sẽ cuốn do tôi cha là cũng mất thả trong nền đất trong nền sẽ là tôi cũng long sư nên đời ở tu tu hóa chùa xử lý tu bị lì thế chầu sông giờ nên tàu nó cũng cho lô nó là thả nên mất thả khi nó bây sống hóa chùa nó trong trong nền trong xí hết đi trong sông trong cỏ nhau thế chỉ là chùa nè lưng lọc với lũ trong sông trong cỏ lo lên nó ấy tàu vào tứ tua lên đời ít buổi chỉ cho lan vô lý cho ba sư nè cho nhiên đời nè yêu một trong nền xí hóa chế là do yêu một đôi tàu vào xa cả nên là tôi hết tôi chùa nên mất tay thì là tôi đã sầu hết chùa phu rồi bây trong nhà trong chi cứ tiếp đang trả sẽ là tàu công long ấy qua trong đâu trong nhà trong chi trong phong trong yêu sợ đời và thế chơi xe tiền nên trong nhà tôi công luôn là thông scan gì một loại toàn thế giờ cụ thả hậu đó có thia tao có sai ta nhà đi tạm thia nhà subscribe phu rồi thông scan thia trả tao đi tệ thia tôi xong đó xong đời comment rồi cụ cho video thế này cho người vật gì này cho tôi xong đó xong đời chỉ học của chị nhận khăn tu cũng chỉ tàu tế đồ này tất sự xong đầu của những loại sai này cho comment lấy này chẳng đâu chẳng đời ta thế ấy qua châu đồ này tên này tên gì tên phong như tên yêu sở đời phải mà sinh sự đó lựa ra sở đời nhau rộng nữa.